이 머리 같은 니가 깨질까 초조한 눈을 뗄 수 없어 난 Break it up, back it up 맘에 참아 왔어 나는 그 놈이 왜 좋아 내 운의 가슴의 도서처럼 널 안고 지키고 싶은데 다르게 끓여와 눈물 속에 빠진 너 왜 그리 살아 oh oh 너만 혼자 나만 알자 그냥 낯짓은 없어도 너야 널 어려워 너는 여자 대단해 너는 여자 불안해 너는 여자 I'm your boyfriend! 안녕하세요, 우리 브랜드입니다. 저희 이번 두 번째 미니앨범 Obsession이라는 앨범은요. 저희가 정말 오랫동안 많이 준비를 했는데 믹스도 굉장히 여러 번 거치고 또 녹음도 저희만의 색깔을 찾기 위해서 굉장히 많이 했고요. 그리고 안무 수정도 정말 한 열 차례 넘게 네, 열 차례 이상한 것 같아요. 저희가 수정을 해서 굉장히 공들인 작품이고요. 또 타이틀곡 너란 여자라는 곡은 가사는 굉장히 바보 같은 남자 이야기예요. 한 여자만을 바라보고 그 여자는 다른 남자를 바라보지만 저희들은 계속 그 여자만 바라보는 바보 같은 내용을 저희가 무대 위에서 거친 바나나의 컨셉으로 승화시킨 그런 곡입니다. 넌 왜 가슴 내게 도서 저런 널 밟고 지키고 싶은데 땡에 깨끗해왔 눈물 속에 빠진걸 왜 그리 살아? 너랑 복잡 나만 알차 그냥 다툴 수 없어 넌 넌 짤랑짤랑 짤랑 짤랑 으쓱으쓱이라는 춤인데요. 이게 이름만 들으면 굉장히 귀여운 춤일 것 같지만 저희가 무대에서는 거친 바나나처럼 멋있게 표현했으니까 한번 보여드리도록 하겠습니다. 네, 네. 선배님들의 춤을 어떤 거요? 남자 시스타 마고의 춤 있잖아요. 그래도 너란 여자 여전히 너란 여자 사랑해 너란 여자 네, 이런 식으로 웨이브가 좀 번영이 됐거든요. 네, 소유씨 어떠세요? 오! 맞아요? 네, 맞아요. 틀려요, 다시 해보세요. 뭐라고요? 내가 더 많이 져서 사랑받은 중에서 너밖에 몰라 나 안 너 혼자 남아갈자 멀쩍할 수 없어 넌 어머나 어머나 너란 여자 대단해 너란 여자 불안해 너란 여자 귀를 내놓았을 때 너란 여자 그래도 너란 여자 여전히 너란 여자 사랑해 너란 여자 사랑해 너란 여자 사랑해 너란 여자 사랑해 너란 여자 한국인영상